तो hello guys, welcome to my YouTube channel आरियो Adivasi Assam block में रावण मन के स्वागतम जाना थो। तो गाइस, काली विश्वकर्मा पूजा आरो हमनी के मोर नाम घरे काली नाम हुआ है। तो गाइस, মুই একটা মানে নামঘরে দায়িত্ব একটা লিয়ে রহি। তো মুই আর মোর ভাই তো দায়িত্বটা আজি মানে পুর করবই আর দায়িত্বটা পুর করবই আর রাউন্ড মানকেও দেখুয়াবই। তো গাইস, দায়িত্বটা না কি দায়িত্ব, বেশি ডাঙর দায়িত্ব নহয়, এরকম যে নামঘরে একটা উপহার একটা দিম বল কোন কথা দিয়ে রহি। আর তো এই উপহারটা আজি নামঘরে দেবই, हमनी রাজহুয়া বর নামঘরে। তো গাইস, ভিডিওটা এন্ড থাকলে দেখতে রাখবা আর অল্প স্কিপ নাই করবা। আর যদি হে ভিডিওটা নে যদি ভাল লাগে হলে লাইক কমেন্ট করে দেবা। তো গাইস, আর ভিডিওটা যদি কেউ নতুন দেখা হলে প্লিজ মোর চ্যানেলটাকে সাবস্ক্রাইব করে দেবা। তো নেক্সট একটা ভিডিও মে দেখে পাইলে হলে। তো গাইস, উপহারটা ন কি উপহার, মই রাউরমানকে নামঘরে দেখুয়াম একেবারে। তো এখন গাইস, মই বাজার যাম। তো বাজার মানে কালী বিশ্বকর্মা পূজা, তো বাইকটাকে আমি আর ফুল একটা লই আনিম আর নামঘর কাৰণে অলপ বজাৰ কৰিম, বুট মগু কল আদি এইগিলা লৈ আনিম। মোৰ বাইকটাকের অবস্থা দেখ কি কৰি ৰাখে, ইমান একদম মানে অবস্থা নাইকিয়া করে দেয়, গড় চৰ ঠেং চেং উঠাকে মানে শেষ। পালি গিলা একবার হাই কাই দে। দেখ লো, हमनी के এইগিলা সব মানে বাইকটাকে মানে ধৈক কারি ইমানকে। তো ইমান মানে লাইনটা নাইখে, তো এইকাৰণে পানী কাৰণে উগেই ৰাহে। তো বাইকটা আজি ধোৱা নাই হৈ আৰু তো কালি একেবাৰে ধুবই আৰু বাইকটাকে। তো পুৰা বোকা চকা হৈ আহে, দেখ লোৱা, ইমানে মানে ধৈক কেলা আৰু হাজিৰা আৰু এইগিলা। ওই বাইক ধোবার না কাহা? কেতনা লাগি? 10 টাকা, 10 টাকা। 10 টাকা। গাইস, তো ইমানকে বাইক ধুইলে 10 টাকা লাগি, মানে তিনজন আয়, তো তিনজন নে 10 টাকা, তিনজন নে 10 টাকা না একজন মে 10 টাকা? ও, তিনজন মে 10 টাকা লাগে। তোমার পয়সা পাই যায়। আর একজন আয় হ্যাঁ। গাইস, এই তুই বাইক ধবেন নাই? মোর বাইক ধবেন নাই? তবে তোর নামটা বাতাও তো একবার, তোর নামটা বাতাও তো। রামেশ্বর। তো গাইস, একের নাম একে রামেশ্বর। তো ইও বলে মোর বাইক ধুই দি, ধুই দেবে। তুই কেতনা লবে পয়সা? 10 টাকা। ইও বলে 10 টাকা লি। গাইস, তো 20 টাকা এখন মই রেডি করে লাগি। আর তো এখন মই বাজার যাম, বাজার সে আলে ইমানকে বাইকটা ধোয়া মারো। বাইক আজ তো আজি ধোয়া নাই হই। তো বর্তমান এখন সময় হয়ে গেলে 4টা বাজ গেলে। গাইস, তো বাজারও যাইক লাগি, এখন নামঘরে যাইক লাগি উপহার জমা দেখলে। তো গাইস, ভিডিওটা এন্ড থাকলে বানলে রাখবা। মই নামঘরে কি উপহার দিম রনমান দেখবা। তো ছাগলি ফল লাগে দেখা গাইস, কিরকম अंदर पिंडा के ऊपर उठा है, অলপ বেমাৰী হৈ যায় ছাগলী পোৱালিটা। তো ইয়াকে অলপ বেজি চেজি দেৱাক লাগি। তো গাইস, মই এখন বজাৰ যাম। আৰু তো গাইস, মই বজাৰ আহি পাই গ'লো। এই যে বজাৰ, মই ফল মূল নিম। আৰু মই মানাক হেৰি কাৰেক্ট দেই আহোঁ। তো গাইস, আপেল লৈ ল'ব, আপেল এই যে আপেল জয় খাই। আৰু তো বুট এদিকে বান জয় খায় এইগুলাই। আৰু হচ্ছে কি নেব দেখুয়াম। আপেল জয় খায় এই যে। তো গাইস, এই যে দেখলো, মই এখন আপেল লৈ গাওঁ, মানে এই যে আপেল চাপেল জয় খায়। তো এটার পিছে আৰু কি পোৱাই লাগবই, তাৰপিছত ডাইৰেক্ট নামঘৰে লগ পাব। পূজা পাতি না ফসল। ওই বুটটো দুখিলি, বুট দুখিলি। তো গাইস, বুট জখা হয়ে গেলে এদিকে দুটা দুটা দিছ ন, হ'ব হ'ব, এইফালে লৈ আহোঁ। তো গাইস, বুটৰ জোখা হৈ গেলে আৰু এইগিলাই আহে আৰু যাব। তো গাইস, আজি বিশ্বকৰ্মা পূজা, তো সেইকাৰণে গোটেই বাজাৰ মে পূজা ভিৰ। আৰু এইদিকে একদম মানে কাক নালাগে। আৰু তো আজ গাইস, গোটেই ভিৰ দেখ লো চাউনিকের বাজার মে, পুরা দিল্লি বাজার, লোকেল বাজার। আৰু এই যে এগুলা আর নারকেল এটা, তার দিকে আহে নারিকল, ডামা টেঙা। ইয়াকে মানে পুরা বান্ধক দিয়ে আহে, মানে একটা 60 টাকা। আৰু তো দুইটা লৈ মাত্ৰ 120 টাকা ৰাখি। আৰু এদিকে গোটেই বাজাৰ। সেম কালার দিম নাকি? সেম কালার দিও। তো গাইস, বাইক কাৰণে লৈ লোৱা হ'লে বগামালা। তেখেত পিছে এদিকে বাজাৰ হৈ আহে, সব লেরি করে রাখি। তো গাইস, বাজার কার্যক্রম I গেল। তো এখানে আরো গা চা ধুইলিম, গা চা ধুই কোন আরো নামঘর যাম। তো উপহারটা মই হুয়া নামঘরে জমা দেখলে। তো গাইস, তো মই গাটা ধুইলিম আর গা চা ধুই কোন যাবই আৰু নামঘৰে। তো নামঘৰে লগ পাবি গাইস। তো গাইস, মই বৰ্তমান নামঘৰাই পাই গেলো। তো এখানে আরো বস্তুটা উপহার কি রাহে, উপহারটা মই রাওমানকে এখানে দেখুৱাব নামঘৰে। তো উপহারটা মই এখানে রাওমানকে দেখুৱাই যাম। তো চলা, দেখ লব উপহার কি রাহে। তো গাইস, উপহারটা মানে হেটাই কে এটা লাগে উপহারটা। তো এটাকে মানে মুই আর মোর ভাইটা মানে মাকে আরো বাকের নাম সে দেবে বলছেন, দায়িত্ব লই রহি। তো আজ মানে দায়িত্বটা পুর হলেই আরো। তো এটাকে মানে এখানে নামঘরে সমঝাই দেছো। তো কালি বিহানে মানে তো একের মানে নাম হামরণী আহে। তো এই নাম হামরণীকে বিহানে মানে এটাকে আরো কালি ভালসে ধুই ধোয়া ধুই ধোয়া আর এটাকে জ্বলামাই আরো। তো মই এখানে আজি মানে বস্তুটা আজিয়ে সমঝাই দিছি। তো কালি বিহানে এটাকে চাকি জ্বলামাই। তো চাকি জ্বলামাই শিখের পিছে কার কম জ্বলি এটা দেখুৱাবি রাজমানকে। তো গাইস, এটাই লাগি মোর আরো ভাইটাকে উপহার। তো নামঘরকে এনেকৈ মিধিরা অৱশ্যে এখন নাইকে। তো মই মানে সিয়াকে প্ৰাক্তন সভাপতি ওকে মানে বস্তুটা মই সমঝাই দিম আৰু এখন। তো বস্তুটা একবাৰ দেখ ল'বা গাইছ, কিরকম আহে। তো এটাই লাগি 3 ফুট মানে একের না এটা বন্তি গছ কাহে না। তো এটাকে মানে মই আৰু মোৰ ভাইটা মানে মাকের আৰু বাকের নামে মানে নামঘরে উপহার দেবো ভাই বৃহি। তো আজি পূরণ হলেই আৰু তো সেটাই আৰু। তো গাইস, উপহারটা কিরকম লাগলে মই তুমিকে ব্যাক ক্যামেরা এখন দেখুৱাই আহোঁ ভালসে কিরকম হয় ধর্ম দেখবা। এটাই কি উপহারটা যোনটা নাকি মই আৰু মোৰ ভাই মানে ভাই বৃহি আৰু নামঘরে দেবো বলকুন। তো এটাই লাগি। তো কিরকম আহে কমেন্ট করকুন জানাই দেবা। তো একের লগে মই মানে আৰু নামঘরের কাৰণে মানে শৰাই কাৰণে বহুত মন কলাই দহ। তো এইগিলা চব মনামে আহে। তো এইবিলাকে নাই ওলাম এখন। তো কালি আৰু দেখবই আৰু। তো এটাই আমাদের নামঘরটা ভালসে মই দেখুৱাই দি আহি দেখা। এটা বস্তুটা আমি কিলে দেই আহি মানে যে এটাকে মানে দিয়ে দিলে মোর আরো পিতৃ মাতৃকের নাম একটা রাহি আরো যে এটা বস্তুটা দেয় বলতে সে লাগিন আরো এই বস্তুটা দিলি আজি মই নামঘরে। তো বস্তুটা কিরকম হয় গাইস, কমেন্ট করকুন জানাই দেবা। তো আজি আরো মোর মনটা বহুত ফুর্তি লাগে আহে যে নামঘরে যোনটা নাকি দায়িত্ব লই রহি যে দিম বলকুন, তো দায়িত্বটা আজি পূরণ করি না। তো আজি মনে অলপ বহুত ফুর্তি লাগে আহে। তো মই যোনটা নাকি প্রাক্তন সভাপতি ইয়াকে নামঘরে, তো আকে মই বস্তুটা সমঝাই দিছি। তো তই অলপ কাই দেবে বস্তুটা মই সিহঁতকে সমঝাই দিলো আৰু। এখন এই বস্তুটা হলে কি, এবার বাপের যেটা ভাবাপূর্ণতাকে বাপাইতো এখন সম্বৰণ হোৱাৰ কাৰণে এখন হোৱাৰ যেটা টাকা রাখে আর অহ নামঘরেই লাইক থাকার কারণে ওপার এখন বেটাই মানে ও জীবটাকার সদ্গতি কামনার অর্থে মানে ও এই বন্তি গছটাকে নামঘরে মানে ও এখন দান দেহে। তো গাইস, মোর মনটা আজি মানে বহুত ফুর্তি আর যে যোনটা নাকি মই দায়িত্ব লৈ রহ এই নামঘরকের কারণে যে বন্তি গছ একটা উপহার হিসাবে দিম বলকুন। তো উপহারটা মানে আজি দেখুন মোর মনটা বহুত ফুর্তি লাগে। তো মই উপহারটা মানে এখন একলে আরো সমঝাই দিলো। তো ভাইটা মানে এখন নাইকে ঘরে, তো ভাইটা ডিউটি নে যায়, তো আর অলপ আবার দেরি হই। তো এখানে মই আরো এখন এটাকে সমঝাই দিলি। তো কালি বিহানে আরো ভাইটা আবি, তখন আরো একেলগে আর দুইজন নিয়ে সেৱা বিভাগ নেবই। তো গাইস, ভিডিওটা কিরকম লাগলে, যদি ভাল লাগলে হলে কমেন্ট একটা কারকুন জানাই দেবা। তো পিতৃ মাতৃ সবচেয়ে পৃথিবী সে শ্রেষ্ঠ বলকুন কাহে না। তো হে লেকিন মানে মই আজি এই বস্তুটা মানে পিতৃ মাতৃকে নাম সে লেলি। আর গাইস, মই আরেকবার কাহতো, চ্যানেলটা যদি কেউ সাবস্ক্রাইব नहीं करे তো সাবস্ক্রাইব করে দেবা। আকৌ কাল নতুন একটা ভিডিও মে মই তুমিকে। লগ পাম। কাইল মানে हमनी यहाँ নাম সামৰণি আহে, তো তাকো মই ৰাউৰমানকে দেখুৱাব। তো तुहनी मान হয়তো मोर आगे के वीडियो में एक बार देखा कि हमनी के यहाँ कीर्तन नाम गाहे ना। তো কালি আকৌ মই কাইল নাম সামৰণি আহে, সেটা সম্পূর্ণ কালি ভিডিওটা তোমাকে দেখুৱাব। যদি কেউ যদি চ্যানেলটা যদি সাবস্ক্রাইব नहीं करे তো সাবস্ক্রাইব कर देবা গাইস। তো আই দিলে ভিডিওটা এতনাটাই, আর কালি অহা কাইলৈ নতুন একটা ভিডিও में লগ পাবই। তো আই দিলে এতনাটাই গাইস। মই আরেকবার কাহাতো আর তোহনিকে আশীর্বাদে মই আগুৱাই যাক পাৰিম বুলি মোর দিকে আশ্রা রাখলে। তো গাইস, I দিলে ভিডিওটা এতনাটাই। সবকে কৃষ্ণ।